สบายดีพี่น้องปกปาย มา มื้อนี้สดๆ คาเคียงเนาะ คาเคียงเลยมื้อนี้ อันนี้ตับเนาะ ตับ 30 ลืบ นี่แจ่วเนาะ แจ่วแล้วๆ แจ่ว ซอย หมากลูกโลด อันนี้เด้อ ลูกโลดเด้อ 30 ลืบ 30 ลืบพี่น้อง สดพี่น้องเอ้ย ฮับขี้ทราย รับ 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 เผ็ดขี้หนู ผัก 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 สุดยอดพี่น้อง แล้วๆ อ๋อ โอ้ สุดยอด เอาบ่กินมา เนาะ ครับ ขี้ทรายมันจะใช่ปะ กรับ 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 อยู่ไส ตับ ตับ ฝักใส่ ฝักใส่ พี่น้องเอ้ย โต๊ะ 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 ใส่หาง ใส่หาง ครับผม เผ็ด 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 ไม่ มักดินไม่ ตับมื้อนี้เขาเลือกตัวคักให้ ตับ ติ้งหน่อย ติ้งหน่อย เผ็ดใส่ บ่าว มันแซ่บๆ นี่เนาะ เอา ลูกเต๋า ลูกเต๋า ตุ้งๆ ดินมากับปลูกเองพี่น้องเอ้ย ตัวนี้ก็แซ่บพี่น้อง เก่งเนาะ เก่งเนาะ เนี่ย ตาบ่า เอา วางแล้วแซ่บ บ่ได้ยำ เอา เสียงนก เสียงกา จ๊อกจ๊อก มันพอดี เผ็ดนี่เผ็ดจ้า ครับ สุดท้ายพี่น้อง อิ่มคักอิ่มแน่ สุดยอด ถ้าผู้ใดมักคลิปนี้ ฝากกดกระดิ่งให้ลุงหอยเลยเด้อ คลิปหน้ามาเจอกันใหม่พี่น้อง มื้อนี้อิ่มแล้ว อิ่มคักแล้ว ใจ บ๊ายบาย